మాది ఉప్పాలవారిపాలెం అండి. ఉప్పాలవారిపాలెం. నా పేరు ఉప్పాల మాధవి. మా కుమారుడు ఉప్పాల అమర్నాథ్ అనే వ్యక్తిని రాజోలు గ్రామంలో పెట్రోల్ పోసి తగలబెట్టి నానా రకాలుగా ఇబ్బందులు పెట్టి చేశారండి. మామూలుగా కేసు పెడితే వాళ్ళు బెయిల్ మీద బయటకు వచ్చి మమ్మల్ని నానా రకాలుగా ఇబ్బందులు పెడుతున్నారు సార్. ఉప్పాల వెంకటేశ్వర రెడ్డి అతను వచ్చి బెయిల్ మీద వచ్చారు కదండి. బెయిల్ మీద వచ్చిన తర్వాత మా ఇంటి దగ్గరకు వచ్చి మీ కేసు వాపసు తీసుకోండి, వాపసు తీసుకోకపోతే మాత్రం మిమ్మల్ని ఏం చేసేది మాకే తెలియదు, పొడుస్తాం, చంపుతాం, ఏం చేసుకుంటారో చేసుకోండి, మీ చేత అయింది మీరు చేసుకోండి అనే మాట మాట్లాడుతున్నారు సార్. పోలీస్ కేసు నమోదు చేశారమ్మా? చెప్పారు. పోలీస్ కంప్లైంట్ ఇచ్చారా? పోలీస్ కంప్లైంట్ ఇవ్వలేదు సార్. మీ పోటీ వాళ్ళు వస్తే మేము చెప్పుకుందాం అని ఊరుకున్నాం సార్. వాళ్ళే వదిలేశారు సార్ మమ్మల్ని. వాళ్ళని వదిలేసి కూడా 2 నెలలు అవుతుంది సార్. వాళ్ళు బెయిల్ మీద వదిలేసి కూడా వాళ్ళు పట్టించుకోవట్లేదు సార్ మమ్మల్ని. అలా చెప్పినా కూడా ఉపయోగం లేదు లేమని చెప్పి మేము మీ పోటీ అలా చెప్పుకుందామని మేము మెలకుండా ఊరుకున్నాం అండి. మాది ఉప్పాలవారిపాలెం అండి. ఉప్పాలవారిపాలెం. నా పేరు ఉప్పాల మాధవి. మా కుమారుడు ఉప్పాల అమర్నాథ్ అనే వ్యక్తిని రాజోలు గ్రామంలో పెట్రోల్ పోసి తగలబెట్టి నానా రకాలుగా ఇబ్బందులు పెట్టి చేశారండి. మామూలుగా కేసు పెడితే వాళ్ళు బెయిల్ మీద బయటకు వచ్చి మమ్మల్ని నానా రకాలుగా ఇబ్బందులు పెడుతున్నారు సార్. ఉప్పాల వెంకటేశ్వర రెడ్డి అతను వచ్చి బెయిల్ మీద వచ్చారు కదండి. బెయిల్ మీద వచ్చిన తర్వాత మా ఇంటి దగ్గరకు వచ్చి మీ కేసు వాపసు తీసుకోండి, వాపసు తీసుకోకపోతే మాత్రం మిమ్మల్ని ఏం చేసేది మాకే తెలియదు, పొడుస్తాం, చంపుతాం, ఏం చేసుకుంటారో చేసుకోండి, మీ చేత అయింది మీరు చేసుకోండి అనే మాట మాట్లాడుతున్నారు సార్. పోలీస్ కేసు నమోదు చేశారమ్మా? చెప్పారు. పోలీస్ కంప్లైంట్ ఇచ్చారా? పోలీస్ కంప్లైంట్ ఇవ్వలేదు సార్. మీ పోటీ వాళ్ళు వస్తే మేము చెప్పుకుందాం అని ఊరుకున్నాం సార్. వాళ్ళే వదిలేశారు సార్ మమ్మల్ని. వాళ్ళని వదిలేసి కూడా 2 నెలలు అవుతుంది సార్. వాళ్ళు బెయిల్ మీద వదిలేసి కూడా వాళ్ళు పట్టించుకోవట్లేదు సార్ మమ్మల్ని. అలా చెప్పినా కూడా ఉపయోగం లేదు లేమని చెప్పి మేము మీ పోటీ అలా చెప్పుకుందామని మేము మెలకుండా ఊరుకున్నాం. మాది ఉప్పాలవారిపాలెం అండి. ఉప్పాలవారిపాలెం. నా పేరు ఉప్పాల మాధవి. మా కుమారుడు ఉప్పాల అమర్నాథ్ అనే వ్యక్తిని రాజోలు గ్రామంలో పెట్రోల్ పోసి తగలబెట్టి నానా రకాలుగా ఇబ్బందులు పెట్టి చేశారండి. మామూలుగా కేసు పెడితే వాళ్ళు బెయిల్ మీద బయటకు వచ్చి మమ్మల్ని నానా రకాలుగా ఇబ్బందులు పెడుతున్నారు సార్. ఉప్పాల వెంకటేశ్వర రెడ్డి అతను వచ్చి బెయిల్ మీద వచ్చారు కదండి. బెయిల్ మీద వచ్చిన తర్వాత మా ఇంటి దగ్గరకు వచ్చి మీ కేసు వాపసు తీసుకోండి, వాపసు తీసుకోకపోతే మాత్రం మిమ్మల్ని ఏం చేసేది మాకే తెలియదు, పొడుస్తాం, చంపుతాం, ఏం చేసుకుంటారో చేసుకోండి, మీ చేత అయింది మీరు చేసుకోండి అనే మాట మాట్లాడుతున్నారు సార్. పోలీస్ కేసు నమోదు చేశారమ్మా? చెప్పారు. పోలీస్ కంప్లైంట్ ఇచ్చారా? పోలీస్ కంప్లైంట్ ఇవ్వలేదు సార్. మీ పోటీ వాళ్ళు వస్తే మేము చెప్పుకుందాం అని ఊరుకున్నాం సార్. వాళ్ళే వదిలేశారు సార్ మమ్మల్ని. వాళ్ళని వదిలేసి కూడా 2 నెలలు అవుతుంది సార్. వాళ్ళు బెయిల్ మీద వదిలేసి కూడా వాళ్ళు పట్టించుకోవట్లేదు సార్ మమ్మల్ని. అలా చెప్పినా కూడా ఉపయోగం లేదు లేమని చెప్పి మేము మీ పోటీ అలా చెప్పుకుందామని మేము మెలకుండా ఊరుకున్నాం అండి.